너는 왜 맨날 김밥 중이야? 김밥만 먹어? 김치라서 김밥. 와우, 맞는 말이네. 나는 양치라서 양고기 좋아하는데. 3일 된 썩은 김밥 먹고 좋아함. 이틀 됐나? 그래, 이틀. Nope. 갑자기 비 내림. 다시 찾은 모항아. 노을 엄청 이뻐. 제가 여기서 장어 70cm짜리 잡았던 곳. 이곳. 오늘 제가 또 여기서 한 번 더 가보겠어요. 우후. 너무 이쁘다. 낚시하기 전에 밥 먹기 재밌어. 오항항 수산시장 뒤에 항구에 왔고, 근데 오오 그 끝이야. 있네. 있는데 걸렸어. 아니 걸렸다고. 장어야. 물하고 들어가면 더럽게. 장어가 파고 들었나봐. 장어는 물면은 너무 꼬아가지고 파고 들어. 이거 못 빼? 어디로 가는 거야? 오, 우와. 오. 아니, 물은 건가? 들어볼까? 이거 봐, 바로 앞이라고 무시할 게 아니라니까. 아니지, 그냥 수박인 거 아니야, 그 장어가? 찾아볼까, 여기다? 맞다. 진짜 오래가. 제발 그 저기 좀 그렇게 따뜻한 것도 당연히 또 오래 가지. 알겠습니다. 이덕희랑 이제 커플이 될 거야. 그냥 거 있지. 오씨. 오. 오. 그러고 절대 안 걷어. 계속 이것만 해.
거의 우중 캠핑을 즐길 수 있지. 어허 있지. 여기 오. 과연 올라가는 없나 봐요? 가벼워요. 가벼워요. 기다렸어요. 이게 모기들도 이산화탄소 냄새 맡고 오는데, 누나고 오이? 두 번째, 세 번째 오. 이것도 뭐죠? 건드려 없지? 아이고, 오이. 괜찮나 몰라. 저 배가 저만큼 같아. 제발. 왜 있어? 망둥어. 가만히 있어, 그냥. 망둥어다. 아니 그만한 게 그렇게 세게 때린다고? 그러게. 망둥어 살인마. 꽤 세게 때리네. 뜨거운 거랑 얼음컵이랑 같이 넣어놨어. 아, 시원하다. 망둥어 2마리. 그래서 계속 움직였구나. 계속 달랑달랑하는. 나 열심히 한 마리씩 2마리 했더니 얘는 한꺼번에 1타씩 피했네. 잘 가라 이놈들아. 모기가 너무 많아서 더 이상 낚시는 할 수 없고 철수를 했습니다. 정리하고 일단 여기서 잘 거예요. 되게 간지러워. 모기가 말도 못합니다. 더 이상 낚시는 불가능했습니다.